హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అమ్మ చెప్పిన చందమామ కథలు. వేళ మనం చెప్పుకోబోయే కథ పేరు ప్రయాణంలో పరందామయ్య. మరి కథలోకి వెళ్ళిపోదామా? భవదేవరపల్లి గ్రామంలో ఉండే మహాపండితుడి కూతురు పెళ్ళిడికొచ్చింది. తెలిసిన వారెవరో మంచి సంబంధం ఉందంటే ఆయన పట్నం ప్రయాణం అవుతూ బండి అంకనకు కబురు పెట్టాడు. ఆ గ్రామం నుంచి పట్నం వెళ్ళాలంటే కాలినడకలో అడవి దారి ఒకటి ఉంది. ఉదయాన బయలుదేరితే సాయంత్రానికి పట్నం చేరవచ్చు. కాస్త డబ్బు ఖర్చు పెట్టగలవారు ఎంకన్న గుర్రబండి మీద వెళ్తారు. ఆ బండి రాచబాటలో చుట్టుదారిన వెళ్తుంది. ఎంకన్న గుర్రబండిలో 5 మనుషులు విశాలంగా కూర్చోవచ్చు. కనీసం 4 మనుషులైనా లేనిదే ఎంకన్న బండి కట్టడు. ఒక మనిషి కోసం బండి కట్టడు. ఒక మనిషి కోసం బండి కట్టాడా 4 మనుషుల బాడుగ వసూలు చేస్తాడు. మహాపండితుడి అదృష్టం కొద్దీ అప్పటికే ఎంకన్న బండి కోసం 3 సిద్ధంగా ఉన్నారు. అందువల్ల ఇక మోస్తం కోసం కూడా చూడకుండా ఆయన వెంటనే ప్రయాణం కట్టాడు. వెంట ఒక చిన్న రేకు పెట్టే మంచినీళ్లు మరచెంబు తీసుకుని ఆయన ఇంటి బయట కొచ్చేసరికి ఎంకన్న 3 ప్రయాణికుల్ని ఎక్కించుకుని అక్కడికి వచ్చాడు. గుర్రబండి అడుగున వలలాంటి చక్కీ ఉంది. మహాపండితుడు తన రేకు పెట్టెను చక్కీలో ఉంచి మరచెంబుతో సహా బండెక్కాడు. వెంటనే ఎంకన్న గుర్రాన్ని అదలాయించి బండి కదిపాడు. బండిలో ముందు 2 కూర్చున్నారు. వారిలో సీతయ్య మహాపండితుడికి తెలుసు. రెండోవాడు రంగనాథుడు. ఏదో పని మీద ఆ గ్రామం నుంచి పట్నం వెళ్తున్నాడు. వెనుక మహాపండితుడి దగ్గరలో కూర్చున్న పరందామయ్య నడి వయసువాడు. సీతయ్య ఇంటికి చుట్టం చూపుగా వచ్చాడు. ఏదో వ్యాపార సంబంధమైన పనిలో ఇప్పుడిద్దరూ పట్నం వెళ్తున్నారు. పరందామయ్య పక్కనే రేకు పెట్టే ఒకటుంది. మహాపండితుడు బండిలో సర్దుకుని కూర్చోవడంలో తన కాలును రేకు పెట్టుకు తన్ని పెట్టాడు. ఆ విధంగా ఆయనకు మహా సదుపాయంగా ఉంది. కానీ పరందామయ్య అందుకు అభ్యంతరం పెడుతూ పెట్టిలో దేవుడు బొమ్మలున్నాయి, కాలితో తన్నవద్దు అని చెప్పాడు. మహాపండితుడు అప్రయత్నంగా ఆ పెట్టెను కళ్ళకద్దుకుని కాళ్ళు వెనక్కి తీసుకున్నాడు. అయితే కాళ్ళు ముడుచుకుని కూర్చోవడం ఆయనకు కష్టంగా ఉంది. ముందు కూర్చున్న వాళ్ళు కాళ్ళు వేలాడేసుకుని కూర్చున్నారు. పరందామయ్య కాళ్ళు చాపుకున్నాడు. మహాపండితుడికి మాత్రం కాళ్ళు చాపుకునేందుకు ఇబ్బందిగా ఉంది. కొంతసేపయ్యాక మహాపండితుడు పరందామయ్యతో, అయ్యా, మీ పెట్టెను కాస్త ఇటుగా తొయ్యండి, కాళ్ళు చాపుకోలేకపోతున్నాను, నాకు ఇబ్బందిగా ఉంది అన్నాడు. ఏమనుకున్నాడో ఏమో పరందామయ్య పెట్టెను మహాపండితుడి వైపుకు తోశాడు. అప్పుడు మహాపండితుడు పెట్టె మీద చెయ్యాంచి కాళ్ళు ముందుకు చాపుకుని సుఖంగా కూర్చున్నాడు. అది చూసిన పరందామయ్య ఆయనను పెట్టె మీద నుంచి చేతిని తీయమన్నాడు. మహాపండితుడికి చిరాకు వచ్చి, ఇది కాలు కాదు, చెయ్యి అన్నాడు. పెట్టె లోపల గాజు సామానుంది, పెట్టెను నొక్కితే సామాను బద్దలైపోతుంది అన్నాడు పరందామయ్య. అయ్యా, ఇది రేకు పెట్టి కదా, అంత సులువుగా నొక్కుకుపోదు అని మహాపండితుడు మర్యాదగా సంజీసి ఇచ్చుకున్నాడు. పరందామయ్య తల అడ్డంగా ఊపి, ఆ రేకు పలచనిది, గాజు సామాను పెట్టు పై భాగంలో ఉంది. సాటి ప్రయాణికుడికి ఇబ్బంది కలిగించడం మంచి పద్ధతి కాదు. దయచేసి మీ చేతిని పెట్టె మీద నుంచి తీయండి అన్నాడు. ఆయన మర్యాదగా చెప్పడంతో మహాపండితుడికి కేమనాలో తెలియలేదు. ఆయన ఒక క్షణం ఆలోచించి, అలాంటప్పుడు మీరు పెట్టెను బండి కింద చక్కీలో ఉంచవలసింది, నాకు కూర్చోవడానికి చాలా ఇబ్బందిగా ఉంది అన్నాడు. పెట్టె లోపల దేవుడు బొమ్మలున్నాయి, గాజు సామాను ఉంది, అందుకే పెట్టెను దగ్గరుంచుకున్నాను. అందువల్ల మీకు ఇబ్బంది కలగకూడదు
బండిలో ఇంకొక మనిషికి ఖాళీ ఉంది. ఆ ఆ స్థలంలో నేను నా పెట్టెను ఉంచాను. మరొక మనిషి కూర్చుంటే మీరాయనని కాలుతో తన్నరు కదా! భుజం మీద చెయ్యి వేసి కూర్చోరు కదా! అప్పుడు లేని ఇబ్బంది ఇప్పుడెందుకొస్తుంది అన్నాడు పరంధామయ్య. దీనికి మహాపండితుడు బదులివ్వలేకపోయాడు. పరంధామయ్య మహాగొడ్డు మనిషి అని మాత్రం ఆయనకి అర్థమైంది. సమయం చూసుకుని తాను ఆయనను దెబ్బతీయాలని అనుకున్నాడు. అలా కొంతసేపు ప్రయాణం సాగాక పరంధామయ్య చేతిలోకి చుట్టను తీసుకుని నిప్పు పెట్టి కోసం సీతయ్యని అడిగితే అతను లేదన్నాడు. మిగతా ఇద్దరు వద్ద కూడా నిప్పుపెట్టు లేదు. పరంధామయ్య బాధగా నిట్టూర్చాడు. కాసేపటికి మహాపండితుడికి దాహం వేసింది. ఆయన తన పక్కనున్న మరచెంబు మూత ఇప్పుతుంటే పరంధామయ్య, అయ్యా తమరు బండిలో మంచినీళ్ళు తాగవద్దు. బండి కుదుపుతున్నది కదా, నీళ్లు చెదిరి మనుషుల మీద పడతాయి. ఇంగలి నీళ్లు అసహ్యం కదా, కొన్ని చుక్కలు పవిత్రమైన నా పెట్టె మీద కూడా పడవచ్చు. కాబట్టి మరచెంబు మూత విప్పకండి నాకు దాహం వేస్తుంది. బండిని ఆపమని చెప్పేదా అన్నాడు మహాపండితుడు కోపాన్ని అణుచుకుంటూ. నాది మరీ అవసరమైన ప్రయాణం. తమ సంగతి తెలీదు. కానీ చీటికి మాటికి బండాపితే ప్రయాణం ఆలస్యమవుతుంది. ప్రాణం పోయేలా అనిపిస్తే తప్పదు గాని దాహాన్ని ఓర్చుకోవడం మంచిది అన్నాడు పరంధామయ్య. మహాపండితుడికి ఉక్రోషం వచ్చి మంచినీళ్ళు తాగలేదు. బండి మరీ కాస్త దూరం వెళ్ళేసరికి ఆయనకు దూరంగా ఒక మనిషి కనిపించాడు. గుప్పున వాడు పొగ వదలడం గమనించి పరంధామయ్యతో, అయ్యా ఎవడో చుట్ట కాలుస్తూ మనకు ఎదురు వస్తున్నాడు. బండి ఆపమని చెప్పేదా అన్నాడు. ఇందుకు పరంధామయ్య ఎంతో సంతోషించి అంకయ్యతో బండిని ఆపమని చెప్పాడు. మహాపండితుడు మరచెంబుతో కిందకి దిగి, ఆ మనిషి నాకు తెలిసినవాడులా ఉన్నాడు. కానీ గొంతాడిపోయి మాట రావడం కష్టంగా ఉంది. మంచినీళ్ళు తాగేదా అన్నాడు. బండిలో అయితే అభ్యంతరం గాని బాట మీద అయితే నాకేం నష్టం అన్నాడు పరంధామయ్య. మహాపండితుడు మంచినీళ్లు తాగేసరికి ఆ మనిషి దగ్గర అయ్యాడు. ఆయన వాణ్ణి పలకరించగానే, తమరా బాబు, గుర్తుపట్టలేదు, మన్నించండి అంటూ చుట్ట నోట్లోంచి తీసి దూరంగా విసిరేశాడు. అయ్యో, ఎంత పని చేశావురా, ఆ చుట్ట కోసమే కదా నిన్ను పలకరించింది అంటూ మహాపండితుడు వాడికి పరంధామయ్య అవసరం చెప్పాడు. పర్వాలేదు బాబయ్య, అది ఎడ్లలంక పొగాకు చుట్ట, ఒక పట్టాన ఆరదు, ఆ పక్కన పొదలో పడి ఉంటుంది, తెచ్చి వారికిచ్చేదా అన్నాడా చుట్ట కాల్చే మనిషి. నేల మీద చెత్తాచెదారంలో పడ్డ చుట్టను మళ్ళీ ముట్టుకుంటావా, నీకు బుద్ధుందా అన్నాడు మహాపండితుడు. బాబయ్య, చుట్ట కాల్చే వాళ్ళకు అది ఎలిగించేదాకా బుద్ధి మందగిస్తుంది. ఆ బాధ నాకు తెలుసు. చెత్తలో పడిన నిప్పు నిప్పే కదా అన్నాడు చుట్ట కాల్చేవాడు. ఒరే, ఇక నోరు మొయ్యి. పరంధామయ్య గారు అందరిలాంటి మనిషి కాదు. పవిత్రత కోసం ప్రాణం పణంగా పెడతాడు. నీ దారిన నువ్వెళ్ళు అని వాడిని పంపేసి మళ్ళీ బండెక్కాడు మహాపండితుడు. తర్వాత కొంచెం ఆగి మహాపండితుడు పరంధామయ్య కేసి చూస్తూ, మీ చుట్ట పని అవ్వలేదు, కానీ ఆ పేరు చెప్పి నా దాహం తీరింది అన్నాడు. ఓ విధంగా చుట్ట వెలిగించాలనుకున్న పరంధామయ్యకు మనసులో ఉక్రోషం పుట్టినా పైకి ఏమీ అనలేక ఊరుకున్నాడు. అయితే మహాపండితుడు మాత్రం ఊరుకోలేదు. దారిన పోతున్న ఆయన నిప్పు కోసం గాలిస్తూనే ఉన్నాడు. ఒకసారి ఒకడు పళ్ళెంలో నిప్పులు పోసుకుని వెళుతుంటే బండిని ఆపాడు. అది అగ్నిహోత్రమట, దాంతో చుట్ట వెలిగించరాదట. మరొక చోట ఒకడు ముంతలో నిప్పు తీసుకుని వెళ్తున్నాడు. అది మాంసం కాల్చిన నిప్పని వదిలిపెట్టాల్సి వచ్చింది. దారిన ఒక చోట ఏవో రాళ్ళను చూసి అవి చెకుముకు రాళ్ళని చెప్పి బండిని ఆపితే ఆ రాళ్ళతో ఎంత ప్రయత్నించినా నిప్పు రవ్వ రాలేదు. మహాపండితుడు మంచినీళ్లు కాసిని తాగి, నా దాహం తీరే యోగం ఉంది గాని మీకు నిప్పు దొరికే యోగం ఉన్నట్లు లేదు
అన్నాడు పరంధామయ్యతో. ఇలా దారి పొడుగునా మహాపండితుడు నిప్పు కోసం ప్రయత్నిస్తుంటే బండి అంకన్నకు మిగతా ప్రయాణికులకు కూడా ఆశ్చర్యంగా ఉంది. తననంతగా ఇబ్బంది పెట్టిన పరంధామయ్య కోసం ఆయన అంతగా శ్రమించడం విడ్డూరమనిపించింది. పరంధామయ్య మాత్రం ఇదంతా మంచినీళ్లు తాగటానికి వేసిన ఎత్తులే అనుకున్నాడు. చివరకు మహాపండితుడు ఒక బాటసారి నుంచి నిప్పు పెట్టెను సాధించాడు. ఆ బాటసారి ఆయనతో, అయ్యా, నా వద్ద అదనపు పెట్టె ఉంది, ఇది మీ వద్ద ఉంచుకోండి, ప్రయాణంలో అవసరానికి ఉపయోగపడుతుంది అన్నాడు. నిప్పు పెట్టెను తీసుకుని మహాపండితుడు బండి ఎక్కాడు. నిప్పు పెట్టెను పరంధామయ్యకిచ్చాడు. అప్పుడు పరంధామయ్య ఆనందం వర్ణనాతీతం. ఆయన ఉత్సాహంగా చుట్ట నోటిలో పెట్టుకుని నిప్పు పెట్టెలోంచి పుల్లను బయటకు తీస్తుండగా, అయ్యా, తమరు చుట్ట వెలిగించబోతున్నారేమో, నాకు చుట్టవాసన పడదు అన్నాడు మహాపండితుడు. అయితే ఒక క్షణం బండి ఆపుదాం, చుట్ట కాల్చక నాకు ప్రాణం కడబడుతుంది అన్నాడు పరంధామయ్య. మీ సంగతి నాకు తెలియదు, కానీ నాది మరీ అవసరమైన ప్రయాణం, చీటికి మాటికి బండి ఆపడం నాకిష్టం ఉండదు అన్నాడు మహాపండితుడు. మీకు దాహం వేసినప్పుడల్లా బండి ఆపుతూ వచ్చారు కదా, నా కోసం ఎందుకు ఆపరు అన్నాడు పరంధామయ్య కోపంగా. సాటి ప్రయాణికుడికి ఇబ్బంది కలగకూడదని తమరే చెప్పారు. నేను బండిని మంచినీళ్ళ కోసం ఆపానని మీరు పొరపాటు పడుతున్నారు. తమకు నిప్పు దొరికే సౌకర్యం కోసం తమ అనుమతి తీసుకుని బండిని ఆపాను, గుర్తు చేసుకోండి. ఇక చుట్ట సంగతంటారా, ప్రయాణంలో ఆ మాత్రం ఓర్చుకోగలగాలి మరి అన్నాడు మహాపండితుడు. దానికి పరంధామయ్య చిరాకు పడుతూ, మీకు చుట్టవాసన పడనప్పుడు నిప్పు పెట్టెను సంపాదించి పెట్టడం ఎందుకు? చుట్ట కాల్చకపోతే దీనిని నేనేం చేసుకోను అన్నాడు. నేను లేనప్పుడు చుట్ట కాల్చుకునేందుకు ఆ పెట్టె ఉపయోగపడుతుంది. నా పేరు మహాపండితుడు, పేరుకు తగ్గట్టే నాకు పంతమెక్కువని ఇంట్లో అంతా అంటారు. మీరు నాకు ఎన్నో అభ్యంతరాలు చెప్పారు కదా, ఒక విషయంలోనైనా మీకు అభ్యంతరం చెప్పడం కోసమే ఇంత కష్టపడి నిప్పు పెట్టెను సంపాదించి ఇచ్చాను అన్నాడు మహాపండితుడు. ఇది వింటూ బండిలో మిగతా ముగ్గురు నవ్వారు. పరంధామయ్య సిగ్గుతో తల వంచుకున్నాడు. కథ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.